এখনো ফুড়ি ঘুমো, হ্যাঁ? আমি কিতা করতাম, ওগু তো অলানি ঘুমায়। আচ্ছা, তে আর ঘুমাউক গো। আমার এক ফুড়ি তো। ঘুমাউক, ফুয়াগু তো ঘুমাইল না। আমি আইরাম এনে, ওনো খেতর দিকে, দিকে আইরাম। কিতা বেটি, কই যাইতে? বা, কলেজে যাইরাম। এ বেটি, ঘড়িত দেখি 12:30টা বাজে। তুই অখন কলেজো কিতা বেটি? বা, বান্ধবী কল দিছে, কলেজে যাওয়া লাগবে, একটু দরকার আছে। আচ্ছা, আচ্ছা রে পুত, যাও, দেরি করিও না রে পুত। আব্বা নু টান থাকে তোমার বায়। আইও, জলদি জলদি আইও। আচ্ছা বাবা, যাও, যাও। দোস্ত, তোর অবস্থা কিতা? ভালা। ওরে বাবা, জানি। শুয়ে, ও দে। দেখছি না বাবা। কিতা বেটা? তোর প্রেমিকার খবর কিতা? ভালা আছে বন্ধু। ভালা থাকলে তো ভালা রে। কিতা তোর লগে রিলেশন আছে নি? লাগে যেমন সারা বাংলা। না, না, তো দেখা অইবো, আজকেও তো দেখা অইবো। একটু পরে দেখা অইবো। ভালা রে বা, তুই তো বাক্কা এনজয় করতে পাররে। কিন্তু আমার কপাল দেখ, গেলো গিয়া আমারে ঠগিয়া ফালাইয়া তুই লন্ডন। আর কুন দিন আইবা, আর কুন দিন দেখমু তানরে। ইয়ার এক সমস্যা, সুন্দর ফুড়ি এগুর লগে সম্পর্ক করলে বাদে ছেকা খাইতে অয়। ওই রে বন্ধু, মনর কথা কই। দেশে দেখবে বড় লোক অকলে, লন্ডনি অকলে বিয়া করিয়া লইয়া গেছইন গি। ওই রে বা, যেটা আমার লাইফো ঘটছে, দেখিস তোরও লাইফো নি ইলা ঘটে। বি কেয়ারফুল বন্ধু, বুঝছস নি? ওই বন্ধু, দোয়া করিস আমার লাগি, বুঝছস নি? যাতে আমি ছেকা উকা খাই না। তুই কিতা যাইবি কি নি? আইছে মনে হয়, না? ওকে। ওকে, আল্লাহ হাফিজ। তা কিতা কইয়া বারইলা তুই? কলেজর কথা তো যাই। কলেজর কথা কইয়া, কিতা কইয়া বারইছো তুই? ওই তো বান্ধবী একটা কল দিছে। রাস্তা ধরি 1টার সময় বারইয়া আইলাই। 1টা বাজে কিতা অইছে, কলেজে কিতা আওয়া যায় না? আচ্ছা, তা হোক, দেখরায় নি, কত সুন্দর লাগের, হে পাতায় ডাকের, ও শশী ডাকের পাতায়, হ্যাঁ? কত সুন্দর পার্ক, হ্যাঁ? যাও, বই তো ওখানে, ওখানে। এই তুই আমার বিয়ে করতে হবে। তোমারে না করছি নি আমি বিয়া করতাম না, আমার একটু সময় দাও না। আর কত দিন? তোরা ধৈর্য ধরো। যদি আব্বা কোনো আমার বিয়ে দেয়, যে তোমার দেখতে পারবে না। না, না, ইতা মাত মাতিও না। তোমারে ছাড়া আমি বাঁচতাম না। বুঝছো নি? আর কয়েকটা দিন, দুই তিনটা দিন যাও। আচ্ছা, তোমার যেটা ভালো মনে হয় সেটা করো, আব্বা বলে খুব ভালো। বুঝলে কি নি? আচ্ছা, তে আর কাইল পরশু নাগাদ দেখা অইবো, হ্যাঁ? ওকে, ভালা থাকো। মঞ্জুর ভাই, ওই দে, এদিনকুর পাখি, ওই দে। যাও, সাইফুল, থামাও, থামাও। এ, খাড়াও। এই, তুমরা আমার পথ আটকাইছো কেনে? এই, তুমারে আমরার বালা লাগছে। অখন আমরা তিনজন তনে তুমার কারে বালা লাগে, তুমি ওটা কও। বালা লাগছে মানে? এই, ভালোবাসা মানে বুঝো না? ভালো লাগা। মানে আমরা তিনজন থাকি কারে ভালো লাগছে? এই, অত সময় না ওখানে। এই, তোরা বাড়ি কেন? এই, কই? তোর বাড়ি কই? হ্যাঁ? জি না ভাই, আমার বাড়ি অনো, অনো। এই, অনো মানে? ই ফুড়ির লগে তুমরা ইভটিজিং কররায় কেনে? জি না ভাই, আমরা ওবায়দি যাওয়াত আছলাম, রাস্তা বায়দি, তাইন আইছইন ওবায়দি। যাও, যাও, বাড়ি যাও। অভদ্র, অভদ্র কুনু। এই, তুমার নাম কিতা? সুমি। সুমি নাম না নি? বাড়ি কুন জাগা? তুমার বাবার নাম কিতা? মেহেন্দি মিয়া যে, তানর ফুড়ি আমি। ও, মেহেন্দি চাচার ফুড়ি তুমি? জি। লেখাপড়া কররায় নি? জি। বালা। তে অখন কই গেছলায়? না, আমার বান্ধবী একটা বাসাত গেছিলাম। বালা কথা, ইলা রাইতে দিনে বার অইও না, বুঝছো নি? অখনকুর সমাজ বালা নায়, সময় বালা নায়, বুঝছো নি? আচ্ছা যাও, মেহেন্দি চাচার লগে দেখা করমু নে আমি। আচ্ছা যাও, বাড়ি যাও। যাও, আইমু নে আবার। মেহেন্দি ভাই, বাড়িত নি বা? ও মেহেন্দি ভাই। মেহেন্দি ভাই। কে বা? কালাম ভাই নি? ও, কালাম ভাই, কিতা উদ্দেশ্য করিয়া? আইছলাম ভাই, জরুরি এক দরকারে আপনার লগে। তে ভাই, বই। ও, নাহিদ। নাহিদ। তো দুইটা চেয়ার আনো চাই রে, দুইটা চেয়ার আনো চাই। তোমারে বইয়া বই দেবো। হ্যালো। বও, বও, কালাম ভাই। বও, বও। বাড়াও বই। আচ্ছা। মেহেন্দি ভাই, আইছলাম, আপনার ফুড়িয়ে মনে হয় কলেজো লেখাপড়া করে। ওরে ভাই, আমার ফুড়িয়ে তো কলেজো পড়ে। কেনে, কেনে রে ভাই, কিতা, কুনু সমস্যা নি? ভাই, আইছলাম আমি আপনার মেয়ের একটা বিয়ার প্রস্তাব। ও, বিয়ার প্রস্তাব? জি। তে দামান কিলা কিতা রে ভাই? ভাই, আমার চাচা ঘরো ভাই, দুবাই থাকে, দীর্ঘদিন দুবাই আছে। বিশাল সম্পত্তি, আল্লাহ জানে। এখন আপনার মেয়েরে মনে হয় কলেজো দেখিয়া চলে যাই। চিন্তা করো, সুজিপুর। ও, সুজিপুর? আইছে নি দেশো, একবারে আইছে না কিতা? তে আমার ফুড়িয়ে মনে হয় দেখছে। দেখো তুমি মাতো, যদি তার চয়েস লাগি যায়, দিলাইমু। বিয়া তো আইজ দিন না, কাইল দিতে অইবো। হ্যাঁ। আমার গেছে লাগে ভালো। ওই কালাম ভাই। তার তো সম্পদর কুনু অভাব নাই। ওই কালাম ভাই, তবে একটা সমস্যা আছে। কিতা ভাই সমস্যা? সমস্যাটা অইলো, আমি তো সিলেট বিয়া করছি না, আমি তো ঢাকাত গিয়া হখানো বিয়া করি নিছিলাম। ইগু তাহে মানিয়া নিবো নি বেটায়, দামান্দে? আচ্ছা, তো ইনো সমস্যা কিতা? ঢাকাত বিয়া করতে লাগি দিছে। ইতা তো ফুড়িয়ে নু এখনো তার মার লাখান টানিয়া মাতে বা, মার ভাষা জবর দিছে। বাবার ভাষা দিছে, মার লগে থাকে তো, মার ভাষা হিকি লইছে। ভাই, ইতা কুনু সমস্যা না। এলাই কি তৈরি? এও চলাই আছে। আচ্ছা, আচ্ছা, অইলো, অইলো, অইলো ভাই। না, না, চাই অইলো। আচ্ছা, দেখ, যাউক্কা। দুই একদিনর মধ্যে একটা দিন। করিয়া একটা ডেট করি লিমু নে। করিয়া, অইলো, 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 অইলো। সবটা শেষ। কিন্তু আমি তোর লাখান নিঃস্ব অই গেলাম। বন্ধু, টেনশন করিস না বন্ধু, দুনিয়াটা বড় নিষ্ঠুর বন্ধু। ফুরিন্তে যে কিতা বুঝইন, টেকা দেখলে টেকার গেছে জিতি যায়। রিয়েল লাভর কুনু গুরুত্ব নাই। বন্ধু, আমি কিতা করতাম বন্ধু, ক চাই? টেনশন করিস না বন্ধু, চল। আমিও তো একটা সময় স্বাভাবিক অইছি। ইতা কষ্ট থাকবো। ভালা লাগে নি? আচ্ছা, কাজ করো, আও, অখন একটা সেলফি লই যাই।